편의점 전자레인지. 어서오세요. 아, 집이 안방이야? 집 것처럼 맨날 쓰네? 아, 뭔 냄새 이거? 생선 냄새! 아, 쟤 또 도시락 싸온 거야? 손님 죄송한데 외부 음식은 드시면 안 되세요. 왜요? 저 물 샀는데요? 예, 그 물은 드셔도 되는데요. 물 샀으면 서비스로 이용할 수 있는 거 아니에요? 생선이랑 청국장 냄새로 진동을 해요. 평상시엔 아무 말도 없으시다가 학생이니까 한두 번 쓰는 건 눈 감아 들었는데 이렇게 매번 쓰시면 제가 쓴다고 전자레인지 수명이 달아요? 제 수명이 달아요. 아니 뭐 그게 법으로 정해진 거예요? 아니, 법으로 정해진 건 아니지만 상식적인 거 아니에요? 여러분, 누가 만든 거예요?